안녕하세요. 오랜만에 찾아뵙게 됐습니다. 장꾸라의 MC 욱성정입니다. 장꾸라가 뭔가 지금 고민하시는 분들이 있을 텐데, 예전에 한번 방송을 했었는데, 공개 방송을 오랜만에 돌아오게 됐습니다. 오늘 지금 이제 늦은 시간에 저희가 토요일 저녁에 급하게 모여서 방송을 하게 됐는데, 먼저 오늘 함께하는 멤버들을 한번 소개해 보도록 하겠습니다. 나이 순으로 누군지는 밝히지 않겠습니다. 목소리로 유추하실 수 있으면 유추하셔도 되고요. 댓글로 멤버가 누군지 정확하게 남겨주시는 분에게는 선물을 드리도록 하겠습니다. 먼저 나이 많은 순부터 할까요? 어린 순부터 할까요? 어린 순부터 하시죠. 어린 순부터 자기소개 하도록 하겠습니다. 네, 장려산나 중고등부 회장을 맡은 양회장이라고 합니다. 네, 안녕하세요. 고양이의 용감. 또 이번에 시험 떨어져서 별명이 사골육수가 된 사골육수입니다. 네, 안녕하십니까. 이거 끝나고 또 편집하러 가야 됩니다. 장PD입니다. 네, 대만 단성교 갔다 온 한짜이룬입니다. 이렇게 네 분과 함께 오늘 갑작스러운 방송을 시작하게 되었는데, 그리고 먼저 바로 첫 번째 코너로 들어가도록 하겠습니다. 왜 첫 번째 코너죠? 지금 시간이 없어요. 빨리 가서 자야 돼요. 자, 첫 번째 코너, 이 시그널 알아서 넣어주시고요, 장PD님. 아, 예. 자, 첫 번째 코너는 호 아궁이. 호 아궁이라는 코너인데요. 호산나 아이들 궁금해요 이거의 줄임말 호 아궁이입니다. 좀 제목이 왜 아무 말도 안 해? 거시기합니다. 그죠? 좀 아재스럽죠. 제가 일단은 지었기 때문에 여러분이 또 이제 좋은 제목이 있으면은 지어주시면 되고요. 오늘 우리가 좀 다룰 이야기들이 있는데, 먼저 좀 각자 근황을 좀 들어보도록 하겠습니다. 요즘 잘 밖에도 못 나가고, 그쵸? 모이지도 못하고, 맞아요. 내일 예배도 이제 취소가 되어버렸는데, 뭐 하고 지내고 있는지, 누구부터 얘기해볼까요? 네, 저는 요즘 이름이 뭐였죠? 저는 한짜이룬이요. 한짜이룬. 네, 저는 요즘 아프리카 생방송을 보고 있습니다. 네, 원래 못 챙겨보던 건데 챙겨보니까 재밌더라고요. 얼마나 할 짓이 없었으면. 여러분도 챙겨보세요. 뭘 보나요 주로? 그냥 롤 BJ 방송 보고 있습니다. 그리고 볼링 치고 싶네요. 이 시국에? 네, 아프리카. 그리고 또 네, 회장님. 네, 저는 집에서 하루 종일 집에 있어요. 학원도 쉬라고 해가지고 학원도 못 가고 있고. 고3인데. 네, 그래서 이제 공부하기는 싫고 심심해서 성경 필사하고 있습니다. 와. 저도 알바 출근 정지돼가지고 그러니까 이거 시작하자마자. 그래서 대구에서 내려왔어요. 그러니까 성경 필사는 얼마나 했나요? 다 했어요. 뭐야? 팔 빠질 것만 하더라고. 와. 여기 들으시는 분들 중에 혹시 다 하신 분이 있는지, 저도 하다가 생각보다 분량이 그렇게 많지 않더라고요. 그래서 너무 빨리 해버리면은 친구들이 좌절할까봐 저는 조금 천천히 하고 있는데, 벌써 다음 분이 나왔네요. 다 했다 말하면 안 되는데. 그러니까 대단하네. 또 근황 한번. 저는 이제 돈 벌어야 되는데 이름이 뭐였죠? 예, 제 이름 사골육수. 네, 사골육수님. 네. 그 요새 돈 벌어야 되는데 코로나 때문에 알바 이제 손님이 없다 보니까 알바 안 부르고 해가지고 집에서 이제 나뒹 굴고 있는데 진짜 하는 게 없어요. 아무것도 안 한다고? 네. 공부를 해. 너 육수라며. 아니
근데 네. 좀 해야 할 될 말 것 없죠. 같아요. 할 말 없죠. 아니 근데 요새 더 웃긴 게 뭔지 아세요? 아니 저희 어머니가 이제 코로나 때문에 밖에 나가지 말라고 하시거든요. 근데 오늘 아침에 엄마가 캠핑 가셨어요. 갑자기 엄마 디스? 이건 무슨 모순인지 너무 재밌네요. 또 저는 전 재택근무라서요. 밖에 나갈 시간이 없습니다. 예. 그나마 나갈 시간이 토익 학원 가는 시간밖에 없었는데 이제 그것마저도 2월달 그게 다 끝나서 3월달부터는 안 가고요. 이제 할 일은 뭐 이거 끝나고 또 라디오 가서 편집해야 되고 또 영상 또 들어오면 영상 피드백하고 영상 편집해야 되고 아주 그냥 일이 많아요 집에서 하는 게. 그래서 저는 코로나 예방을 몸소 실천하고 있습니다. 아주 근데 보통 얼마나 일하시나요? 보통 작업을 하면 계속 리듬 타서 하면 5시간 정도. 근데 좀 올라오는 속도가 근데 그걸 해도 안 나와요. 이상해. 애들이 너무 재밌게 영상을 찍어. 근데 이번 영상도 아주 그냥 무슨 임찬이 형 되게 재밌게 할 줄 알고 기대했거든요. 아주 뒷담까지 마시고. 아 예. 우리 장PD님 뭐 양심 있으면 방금 얘기한 부분 잘 편집하겠죠? 네, 잘 우리가 지금 이제 가장 우리가 시급하게 조금 얘기를 나눠봐야 될 부분이 뭐 지금 다양하게 좀 여러 가지 주제 우리가 다루고 싶긴 한데 시간이 많이 없기 때문에 내일 당장 우리가 주일 예배가 이제 모이지 않게 됐어요. 그렇죠? 그 많은 교회들이 특히 이제 좀 인원이 많은 큰 교회들이 예배를 안 드리고 이제 영상이나 뭐 예배문으로 가정에서 예배를 드리게 되는데 이것에 대해서 여러분이 좀 어떻게 지금 생각하고 있는지가 궁금합니다. 네, 저는 대구에서 있었다 보니까 가장 먼저 그걸 경험을 했어요. 대구에서는 저번 주만 해도 이제 거의 모든 교회가 이제 가정 예배로 변환이 되거나 유튜브 실시간으로 이제 예배를 송출하는 경우가 되게 많더라고요. 그래서 개인적인 이 생각으로는 참 집중이 안 돼요. 나 가장 먼저. 왜냐면 이제 집 안에 있다 보니까 보통 예배를 드릴 때는 이제 화장실이 가고 싶거나 해도 이제 가만히 앉아서 예배에 집중하게 되고 그러는데 이제 유튜브로 보다 보니까 예배에 집중도 조금 덜 되니까 화장실 가고 싶으면 바로 옆에 있으니까 막 갔다 오게 되고 그렇더라고요. 그리고 또 이거를 통해서 저는 진짜 이 예배의 소중함도 느꼈고 공동체의 소중함도 함께 느꼈던 시간이었던 것 같아요. 이 예배의 자리를 제대로 이렇게 누리지를 못하니까 더 이렇게 좀 멀어지는 것 같고 사람들도 보고 싶고 저는 그렇더라고요. 이거 라디오인데 고개만 끄덕거리면 어떡해. 리액션을 해줘야지. 저도요, 저도. 뭐야 이거. 저는 보니까 저는 안 그래도 좀 그 이름 뭐였죠? 한자 이름인데 뭐였죠? 한 뭐시기? 짜이룬 써놔야겠다. 한짜이룬 그이 말해주신 거 되게 공감 가거든요. 저는 본 예배를 가도 항상 자거든요. 맨 앞에 앉아서 이건 솔직히 고백이긴 한데 장PD 끊어야 될 것 같은데. 맨 앞에 위험 발언인데. 맨 앞에 앉아서 잠을 안 자려고 해도 잠이 너무 오더라고요. 그래서 저도 안 그래도 본 예배 가도 집중이 안 되는데 집까지 가서 하면은 과연 내가 집중을 잘할 수 있을까? 중간 유튜브를 보다가 또 딴 길로 새지 않을까 이 생각도 들고 해서 막 좀 걱정이 되긴 하네요. 저도요. 말하는 게 저도요밖에 없어? 근데 재윤이 한 짜이룬 씨. 그 집에서 그 영상으로 예배 드릴 때 어떤 복장으로 예배 드렸나요? 잠옷이. 이게 문제 이게.
근데 그래서 저도 처음에는 되게 어색해가지고 집중도 안 되고 그런데 이제 그러다 보니까 솔직히 말하면 이 영적 상태가 좀 생각보다 많이 피폐해지더라고요. 그렇다 보니까 이제 제가 좀 더 이렇게 막 다시 갈급하게 되는 그런 것도 생기고 그래서 이제 그래서 좀 이렇게 지나 보니까 이제 그런 생각이 들더라고요. 확실히 예배는 이 형식이 중요한 게 아니다라는 생각들이 많이 들었어요. 그래서 잠옷 입고 중요하지 않다. 그건 힘들지 않고 오줌 싸면서 그거 아니고 가끔씩 실시간 때 똥 쌀 때 보면 그러니까. 아니 사실 그때는 그 예배를 시작할 때쯤 일어나가지고 그래서 라이브로 라이브로 해가지고 그래서 이게 그게 중요해요. 그래서 이제 우리 교회 이제 안내가 지금 아마 다 나갔을 텐데 그 내일 이제 영상으로 예배 드릴 때 우리는 잠옷 입고 하거나 침대에 누워서 하거나 하는 게 아니라 가족들이 다 복장을 갖추고 모여서 이렇게 주일 예배 드리는 거랑 똑같은 태도로 이렇게 해야 되는 거죠. 또 둘은 뭐 말이 없어. 먼저 해. 네, 하고 싶어요. 뭐라고? 하고 싶었어요. 말하고 싶었어요. 저는 제가 생각하기에는 교회를 안 가니까 이제 유튜브로 예배를 드릴 때 복장을 해야 된다고 했는데 그냥 맞다고 생각합니다. 그게 집에 있으면은 이제 자기가 편한 공간이다 보니까 이제 잠도 더 잘 올 수 있고 예배 시간에도 물론 잔다고 하시는 분도 있는데 잠도 더 잘 올 수 있고 집중이 더 안 될 수 있기 때문에 집에 있을 때도 뭐 잠 안 자거나 집중하기 위해서 옷 갖춰 입고 생활하시는 분들 많다고 하더라고요. 그래서 저도 그렇게 해본 적은 없지만 해보려고 합니다. 네. 맞죠. 저도 예전에 갑자기 생각나는데 좀 딴 얘기일 수도 있는데 저 재즈 피아노를 잠깐 배웠었는데 그 가르쳐 주시는 선생님이 항상 강조하셨던 게 아침에 일어나면 저도 그때 뭐 휴학생이었나? 아무튼 거의 백수 비슷한 처지였는데 아침에 일어나면 딱 씻고 외출할 계획이 없어도 옷을 딱 갈아입고 그 다음에 연습을 해라. 네, 이렇게 말씀하시고 그래서 하루 종일 그냥 막 반바지 입고 잠옷 입고 이렇게 지내면 절대 뭔가 열심히 할 수 없다 이런 얘기를 하셨는데 근데 이제 우리의 자세는 뭐 그렇고 저는 말 안 하나요? 별로 안 듣고 싶어가지고 말했네. 뭐 할 말 있으면 언제 자유롭게 하세요. 근데 네, 사골육수님. 저는 이제 아직 뭐 예배는 이렇게 뭐지 이거 유튜브로 드리는 예배는 안 드려봤지만은 이제 좀 생각하는 게 이제 저희가 교회 가는 이유가 예배도 있지만은 이제 참 안타까운 게 교제를 못 하는 게 너무 안타깝지 않나라고 생각이 드는 게 이게 인터넷 예배라는 게 또 있잖아요. 근데 저희는 이제 성경에 나와 있듯이 이제 예배 드릴 때 교제도 같이 하고 섬김을 해야지 이제 진짜 완벽한 예배가 돼야 되는데 이번 코로나 사태로 인해 가지고 이제 교회 못 오고 혼자서 예배 드리면서 이제 교제도 못 하고 이제 섬김도 못 하는 게 너무 아쉽다고 느껴집니다. 그래. 그렇죠. 네. 그러니까 우리가 모여서 한 자리에 같은 시간에 함께 모여서 예배드리고 인혁이가 되게 중요한 말을 했는데 섬김, 서로 이렇게 사랑하고 나누고 섬기고 하는 것 자체도 이제 예배 연장선상이고 인형이라고 했었나? 사골육수님 사골육수님 야 라디오인데 이렇게 말로 해줘. 이제 그런 게 이제 되게 중요한데 이제 그래서 이제 원래는 이걸 제일 먼저 얘기하고 싶었는데 이게 순서가 좀 뒤바뀌었는데 이게 우리가 엄밀히 말하면은 예배를 제대로 못 드리는 상황인 거잖아요. 이제 내일 모이지 못하고. 근데 뭐 넓은 의미에서는 꼭 모이지 않더라도 제가 한 말씀을 같이 듣고 함께 기도하고 하나님을 같은 시간에 예배한다는 거니까 그것도 예배죠. 예배고 그 안에서 충분히 은혜를 누릴 수 있지만
이제 온전한 예배는 아닌 거지. 아니죠. 나눔도 없고 성김도 없고 교제를 할 수 없다는 점, 그런 점에서 그렇게 봤을 때 지금 이 상황에서 예배를 모이지 않는다. 그러니까 예배를 드리지 않는 건 아니죠. 예배를 드리긴 드리는데 모이지 않는다 하는 것에 대해서 어떻게 생각을 하는지. 그래서 이제 좀 뭐 완전 깊은 나눔은 좀 힘들긴 하겠지만 일단은 그래도 기본적인 나눔에 대해서는 사실 이제 요즘 뭐 휴대폰들이 다 되고 소통이 잘 되기 때문에 이제 그런데 다 좀 이게 어색할 수도 있고 다들 이게 와닿지 않을 수도 있긴 한데 저는 이제 이런 걸 경험하면서 그런 생각이 들었거든요. 이런 일이 이제 빈번하게 일어날 수도 있겠다라는 생각들이 요즘 자주 들었어요. 앞으로 네, 앞으로 이제 점점 이제 세상이 이제 끝을 향해 나아갈수록 하나님의 이런 것들이 더 많이 있을 건데 이제 이런 상황에서 우리가 그 이스라엘 백성들처럼 형식만을 추구하는 그런 것보다는 진짜 이런 신령과 진정이 먼저 이렇게 담겨야 되지 않나라는 그런 생각들이 좀 들더라고요. 그래서 우리가 지금은 조금 어색하고 이게 맞나 싶더라도 이제 온라인으로라도 서로 좀 나눔을 하고 이제 뭐 마스크가 모질한 곳에 좀 마스크를 이렇게 뭐 좀 전달해 준다거나 이런 식으로 섬김을 하는 것도 좋지 않을까 하는 생각이 드네요. 그것도 되게 좋겠다. 우리 교회에서 지금 오늘 막 모았어요. 마스크 많이 모아가지고 우리 러시아 성도님들 어르신들 이렇게 마스크 전달해 드려봤어요. 러시아요? 러시아? 뭐 생각하는 거야? 뭐 러시아? 러시아라고 하지 않았어요? 러시아라고 했어 왜? 또 시작이야 또. 우리 교회 러시아 성도님도 계시잖아. 러시아 동포 성도님들 어르신들. 무슨 지역이었더라? 사할린이요? 사할린. 아, 사할린이 러시아였어요? 아, 전 중국인 줄 알고. 죄송합니다. 자, 장 PD님은 어떻게 생각하시나요? 저는 교제가 없는 거는 진짜 좀 많이 아쉬워요. 제가 왜냐면 기본적으로 말이 많잖아요, 저도. 인정. 네. 남이랑 말하는 걸 되게 좋아해요. 그리고 뭐 교제도 사실은 어찌 보면 예배 끝나고 교제하는 거면은 예배 일부분인 것도 맞죠. 그렇죠. 예배 일부분인 거니까 그것도. 그래서 예배 일부분을 아예 못 한다는 게 저는 좀 아쉽기도 하고 한편으로는 내가 이때까지 교회에서 배운 거는 인터넷 예배에서 드린 거는 진정한 예배가 아니다라는 거를 지금까지 배워왔는데 사태가 이렇게 돼버리니까 내가 배운 것이 이게 무쓸모해져 버리는 상황이 오니까 뒤바뀌는 뒤바뀌어 버리니까 저도 되게 뭐랄까 마음이 좀 되게 혼란스럽습니다. 이게 계속 가니까 못하고 저 되게 교제하고 싶은데 교제도 못하니까. 근데 왜 안 모이기로 결정했다고 생각해요? 아무래도 바이러스 때문이 크지 않겠습니까? 코로나 바이러스가 왜냐면은 지금 전염성도 되게 엄청나잖아요. 지금 우리나라 이렇게 그 바이러스 많긴 때문에 많다. 그 말을 안 돼. 그럼 어떻게 말을 안 해요 진짜. 얘기해. 하던 얘기. 안 해요. 삐졌어요. 안 해. 하지 마. 네, 저는 꼭 얘기 안 하는 바이러스 때문이라고는 생각을 안 해요. 왜냐면 솔직히 바이러스 때문인 것도 맞고 서로를 위한 배려도 맞긴 하지만 저는 일단은 그래도 이제 마음속에 드는 생각은 사실 좀 나라를 섬기는 측면도 있지 않나라는 생각이 드는 것 같아요. 왜냐면 그러니까 바이러스가 무서워서 뭐 이런 게 아니라 그런 것도 있겠지만 그러니까 사실 그런 게 아예 없다라고 하는 건 좀 그렇지 않나 싶어요. 왜냐면 이제 젊은 이제 뉴스를 들어보면 보통 이제 나이 드신 분들이 그런 것에 좀 많이 취약하기도 하니까 이제 여기 모였다가 또 그렇게 되면 이제 또 나이가 있으신 분들이 되게 이제 위험해질 수도 있고 하니까 그런 측면도 없지 않아 있겠지만 그런 측면도 있고 또 그렇지만 이제 좀 나라를 섬기는 일도 있지 않나라는 그런 생각이 드는 거죠. 국가에서 막 공고했잖아요.
이제 이런 이렇게 집회들 뭐 이런 건 자제해달라고. 자제해달라고 하기도 했고 이제 뭐 이런 집회를 통해서 더 퍼져 나가는 게 나라의 위험이 되기도 하고 약간 언론에서도 막 그렇게 말하잖아요. 이제 막 많이 모여 있으면은 그런다니까 약간 무언의 압박 비슷한 것도 오는 것 같기도 하고. 근데 그래도 주일 예배를 포기하면 안 되는 거 아닌가요? 저는 그래서 그렇게 생각합니다. 왜 그렇게 생각하시나요? 저는 이제 생각하는 게 이 바이러스라는 게 들어보자. 들어보자. 얘기해봐. 이게 이제 한자요? 뭐지? 한자일은 이제 님께서 말씀하신 것 중에 이제 나중에 돼서도 이렇게 될 수가 있다라고 말씀하셨잖아요. 그럼 만약에 이 바이러스 사태가 이제 만약입니다. 이게 끊이지 않고 이제 수백 년간 이게 계속 지속된다. 수백 년? 네, 만약에 이제 이건 좀 약간 좀 뭐라 해야 되지? 약간 과장된 그거긴 한데 만약에 심판의 날까지 이게 계속 된다고 한다면 과연 우리는 계속 인터넷으로 예배를 드려야 되나? 이런 생각이 좀 저는 듭니다. 이제 다른 나라 같은 경우를 보면은 이슬람이나 북한 같은 경우를 보면은 자기가 예배 드리고 싶어도 못 가는 경우가 되게 많지 않습니까? 근데 이제 이 상황에 봐서는 우리가 과연 이때 예배를 안 드리고 이러는 것이 과연 맞는 것인가? 나중에 또 이런 상황이 왔을 때 우리는 어떻게 해야 되는 것인가라는 생각이 좀 많이 듭니다. 나중에 진짜 상황이 심각해져가지고 예배를 안 드리려고 계속 이게 예배를 계속 안 드리면은 어떻게 되나 이런 생각이 좀 드네요. 네. 그래서 그래서 저는 힘들겠지만은 그래도 모여야 되지 않나. 모여서 예배를 드리는 게 서로 조심하면서 서로 작게라도 예배를 드려야 되는 것이 아닌가라는 생각이 좀 드는데 잘 모르겠습니다. 과연 이게 하나님이 기뻐하시는 일인가? 저는 이게 좀 생각이 드네요. 사람의 생각으로 하지 말고 하나님의 생각, 성경으로 봐야 된다고 저는 생각합니다. 야, 저거 치트키를 쓰네. 저는 그러면 그건 좀 잠시 제가 궁금해서 그런데 그럼 육수님이 생각하는 예배란 무엇인가요? 제가 생각하는 예배요? 네. 제가 생각하는 예배는 이 절실함이 좀 있어야 되는 것 같아요. 네. 어떤 절실함이 있어야 되죠? 이제 솔직히 내가 포장해줄게. 하나님을 향한 가난한 마음, 갈급한 마음이 있어야 된다는 마음이죠. 이런 식이야말로 저는 교회에 와서 예배를 드려야 된다고 생각합니다. 그게 바로 이제 그렇게 되면 이제 우리가 신천지랑 똑같아지. 그러니까 제 말은 그거죠. 그럼 가난한 마음이 이게 만약에 화요일 날 혼자 있다 그런 가난한 마음이 들었어요. 그럼 그땐 예배입니까 아닙니까? 육수님이 말하신 대로 하면. 그러니까 이제 예. 제가 목사님 근데 이거 토론해요. 토크가 길을 잃고 있어. 그러니까 제가 이제 생각하기에는 사실 우리가 보통 그런 말을 많이 하잖아요. 삶의 예배를 드려야 한다라는 말들을 많이 하잖아요. 그러니까 이렇게 모여서 예배를 드리는 이런 게 없어져야 된다는 말은 아니긴 한데 그래도 우리가 이제 이러한 상황일 때 이제 좀 예배 이런 형식만을 바라봐야 되는 건 아니다라는 말인 거죠. 사실 이런 성도들의 교제와 이제 말씀을 배우는 이런 것들도 필요하지만 사실 그래서 유튜브를 통해서 이제 말씀을 배우는 자리도 있고. 그렇지. 잠옷 입고 이렇게 편하게. 그렇지. 화장실에서 왔다 갔다 그리고 이제 성도의 교제 또한 이제 우리가 어색하지만 그래도 이제 이런 카톡이나 전화로도 충분히 해결할 수 있는 문제라고도 저는 생각이 들고 그래서 그래서 저는 굳이 근데 지금 이제 사굴육수님하고 한짜이루님이 다 정답을 얘기했어요. 정답을 얘기했는데 이제 우리가 그걸 구분해야 돼. 그 공적인 예배와 넓은 의미에서 예배. 우리가 그냥 똥 싸다가도 그 예배자로 그 자리에 있으면서 하나님과 그 하나님께 예배드리는 예배자로 살 수 있는 거고. 그러나 그것만으로 다 되는 게 아니잖아요. 그렇죠? 우리가 모여서 함께 드리는 공적 예배가 중요한 거고 그 중에서도 주일 예배는 가장 중요한 핵심이죠. 그래서 이제 그 두 개를 좀 우리가 구분해서 생각해 볼 필요가 있고 그 둘 중에서 뭐가 더 중요하다 이렇게
말하기는 쉽지 않지만 좀 균형이 있어야지 건강한 거지만 그래도 기본적으로는 주일 예배가 굉장히 중요한 거잖아요. 우리 신앙의 핵심이고 우리가 그리스도인이다 아니다를 판가름할 수 있는 가장 기본적인 이제 구별법이 주일에 뭐 하느냐를 보면 이 사람이 그리스도인인가 아닌가 알 수 있는 거죠. 그렇죠. 최소한 뭐 자기가 뭐 예수님 믿는다 뭐 어쩐다 뭐 평일에 성경 읽고 되게 신실해 보이는데 주일에는 교회를 안 간다. 이게 말도 안 되는 거죠. 그렇죠. 그렇죠. 주일에 평일에는 되게 엉망진창으로 사는 것처럼 보여도 어쨌든 주일에는 꾸역꾸역 빠짐없이 교회 나간다. 그게 여기 몇 분 계신데 가서 자더라도 간다. 이게 이제 그리스도인들의 가장 기본적인 이제 요소라고 할 수 있는데, 네. 그럼에도 불구하고 우리가 지금 이제 내일 예배를 모이지 않는 이제 그 의미가 뭔가를 우리가 좀 생각해봐야 돼요. 너무 궁금해요, 솔직히. 그치. 그리고 이것에 대해서 굉장히 마음 어려워하시는 분들도 있고, 특히 이제 어르신분들이나 또 이제 신앙의 열정이 있으신 분들은 그럼에도 불구하고 우리가 모여야 하지 않냐 하면서 모이는 교회들도 많이 있어요, 사실은. 그리고 그게 틀린 게 아니에요. 그럼에도 불구하고 이제 우리 교회와 또 여러 교회들이 모이지 않기로 결정한 이유가 뭐냐. 주일 예배가 이제 그럼에도 불구하고 모여야 된다. 세상 사람들이 다 불안해하고 이제 이 바이러스가 퍼지지 않도록 하기 위해서 가장 기본적인 게 좀 모이지 말고 접촉하지 말고 하는 거잖아요. 이제 그거를 인정하지만 그래도 이건 양보 못한다 하면서 이제 모이는 사람들도 있는 거고. 근데 우리는 이제 안 모이는 거잖아요. 네. 근데 그런 사람들이 주일 예배를 중요하게 여기는 것에 비교해서 우리는 주일 예배를 그만큼은 중요하게 여기지 않기 때문에 안 모이는 게 아니에요. 우리에게도 굉장히 중요하고, 만약에 지금 이 상황이 이런 코로나 바이러스가 계속 퍼져서 모두가 지금 한마음으로 조심하고 방역에 각자가 다 힘써야지만 막을 수 있는 상황이 아니라 어떤 핍박의 상황이다. 만약에 뭐 일제시대라든지 아까 그 사골육수님이 말했던 뭐 무슬림권에 있는 교회들이라든지 뭐 갑자기 막 정부에서 모이면은 다 잡아간다. 만약에 이런 상황이었으면 우리가 모입시다 하고 아마 다 모였을 거고, 뭐 교육자들이나 집사님들 먼저 끌려가고 그 다음에 이제 청년들 끌려가는 거 보고 모여서 끝까지 예배 드리다 또 끌려가고 이렇게 하겠죠. 근데 지금은 그런 상황이 아니잖아. 교회 보고 모이지 말라고 핍박하는 상황이 아니라 공동체가 모두 함께 이제 나라가 모두 함께 힘을 합쳐서 방역을 해야 되는 상황이기 때문에, 그래서 이렇게 생각하면 돼요. 우리한테 어쩌면 제일 중요한 거예요. 주일 예배는 제일 소중한 거고 중요한 거고, 어떤 경우에는 우리가 목숨을 걸고서라도 지켜야 되는 신앙의 핵심인데, 이렇게 소중한 것까지도 우리가 포기하면서 아까 한짜이로님이 말했듯이 우리 이웃을 위해서 우리가 희생하는 거예요. 그래서 내일은 굉장히 우리가 사랑을 실천하는 날이에요. 어떤 의미에서는 우리한테 가장 중요한 걸 포기하면서 이제 우리가 같은 나라에 속한 이제 시민들이기 때문에 우리가 이제 희생하고 안타깝지만 함께 동참한다. 그런 마음으로 이제 우리가 가정에서 이제 이 예배에 동참해야 하는 거죠. 또 그렇게 생각하니까 진짜 가슴이 아니 근데 좀 마음에 없는 소리 좀 안 했으면 아 좋겠어. 진짜 근데 진짜 목사님이 말씀하시는 거 보니까 저는 가슴이 진짜 울컥했어요. 육수가 막 여기서 흐르고 있어요. 좀 허파시네. 그래서 이제 우리 내일 주일날 뭐 8시, 10시, 12시에 이렇게 교회 홈페이지랑 유튜브 채널에서 이제 영상을 틀어놓고 같이 찬양하고 말씀 듣고 기도하고 이제 하면서 예배를 할 텐데, 이제 그때 우리가 이제 이런 지점들을 이제 생각해야 하는 거죠. 왜 우리가 이렇게 모이지 않는가? 우리가 주일 예배를 중요하게 생각하지 않아서가 아니다. 오히려 가장 중요한 것임에도 불구하고 우리가 이걸 희생하면서까지 이웃사랑을 실천하는 시간이다라는 거죠. 그래서 이제 교회에서 안내하는 공지들을 잘 확인하고, 여러분이 이제 잠옷 입고 화장실 왔다 갔다 하고, 어떤 교회 그 안내 영상을 찍은 거 보니까 막 이렇게
영상 예배 이렇게 하면 안 돼요 삐 하는 영상이 있었는데 옆에 이제 아프리카 TV 틀어놓고 한쪽에는 예배 영상 틀어놓고 두 개 동시에 이렇게 본다든지 이제 소파에 누워가지고 이렇게 본다든지 하는 그런 예들이 있었는데 우리는 이제 그렇게 하면 안 되겠죠? 오면서 이제 좀 약간 딴 얘기네 이거는 이제 제가 이제 일하러 이제 이제 어떤 모 형이랑 같이 일하러 이제 딱 차 타고 같이 가는데 이제 그 형이랑 같이 가면서 얘기하는 게 우리 내일 예배 취소된 거 아니야? 너 오늘 예배 취소된 거 안다 이렇게 해서 그 형은 닉네임이 민 프렌드십. 민프렌드십 민 프렌드십. 네. 네. 네, 근데 그래서 이제 그 프렌드십 형이랑 같이 얘기를 했는데 우리 막 예배 취소된 거에 관해서 계속 얘기를 했어요. 근데 그냥 그러다가 무슨 얘기가 나왔냐면 그럼 우리 예배는 어떻게 드리냐? 뭐 유튜브로 드리겠지. 그 형 아프리카 TV로 틀면 아프리카 TV로 하면 내가 이제 별풍선 쏜다 이렇게 했거든요. 그래서 이제 제가 옆에서 한 말이 이제 그러면 헌금을 별풍선으로 내면 되겠다 이렇게 막 얘기를 리액션 누가 해야 그래서 BJ 꼭이 다시 나와야 되는 거예요. 감사합니다. 선 넘네. 선 넘네 또. 근데 유튜브로도 후원 가능하긴 한데. 그래서 저희가 그래서 그거 얘기하면서 되게 웃었던 얘기가 우스갯소리로 한 게 기억이 나네요. 네. 그래요. 그래서 우리 교회가 이렇게 예배를 모이지 않고 각자 자리에서 예배 드리는 걸 통해서 이제 우리 교회를 통한 이제 하나님의 사랑, 이웃 사랑이 좀 드러났으면 좋겠고 우리도 그런 생각들을 좀 했으면 좋겠고 아멘. 그래서 또 이제 지금 이 코로나19 사태에 대하여서 그리고 신천지에 대하여서 여러 가지 이야기들 우리가 이제 나누고 싶은데 그거는 이제 다음 시간에 또 나누기로 하고 자 이제 두 번째 코너로 넘어가 볼까요? 30분 동안 했나? 왜 이렇게 시간 빨리 가? 자, 두 번째 코너는 메로나 24라는 코너입니다. 올때 메로나. 일단 장면을 무조건 바꿔야겠어요. 코로나도 아니고 매운 거. 매일 말씀으로 나아가는 24시라는 이제 코너인데요. 코너 이름 공부하고 있습니다. 네, 코너 이름 여러분 공부해 주시고 예, 좋은 이름이 있으면은 여러분 댓글로 남겨주세요. 목사님 추첨해서, 밥 사준대요. 네, 제가 맛있는 거 사드리도록 하겠습니다. 그래서 이제 지금 뭐 중고등부 같은 경우는 주일에 지난주에 많이 못 왔지만 주일에 이제 아까 우리 회장님이 말씀하셨죠. 뭐 자기 필사하고 있다고. 그래서 제가 이제 부활절까지 42일 동안 매일 큐티 해서 체크할 수 있게 그리고 성경 마테마가 누가복음 이제 읽고 한 장씩 이렇게 간단 요약하면서 이제 통독할 수 있게 그리고 성경 필사 이제 몇 구절 이제 제가 발췌해가지고 할 수 있게 이렇게 나눠 드렸는데 요즘 대부분 이제 우리 중고등부 청년부는 시간 많잖아요. 알바도 잘리고 뭐 학교도 연기되고 뭐 학원도 오지 말라 그러고 그래서 아까 간단하게 이렇게 근황들을 좀 얘기했는데 성경을 얼마나 읽는지 평소에 요즘 묵상은 매일 하고 있는지 좀 궁금하네요. 네, 거짓말. 안 해요. 진실. 솔직히 말할게요. 잘 못합니다. 저도요. 저는 당연히 이게 핑계입니다. 왜냐면 이건 잘못된 일이니까, 그죠? 근데 뭐 영상 편집 한다고 피곤하다고, 뭐 할머니 밭에 간다고 일한다고, 막 이런 여러 가지 핑계거리들과 그 다음에 이제 약간 명분이 생겨버리니까 이게 또 사람 마음이 제약되지 않습니까? 이게 또 안 하게 되더라고요. 뭐 평소에도 한다는 건 아닌데 너무 안 하게 되니까 저도 약간 근황을 물어보니까 되게 마음이 찔리고 반성이 되네요. 네, 그렇게 됐네요. 재택근무를 막 묵상을 안 한다는 게 참 부끄럽네요. 네. 저는 아까 필사를 한다고 했는데 중고등부에서 이제 계속 42일 동안 하기로 한 거에 대해서 보상이 있어서 솔직히 처음에는 시작하려고 했거든요. 제가 좀 큰 걸 걸었습니다. 보상이 뭔데요? 뭐 그냥 대략적으로 정확하게 정해놓진 않고 뭐 해운대 빕스 혹은
에버랜드 롯데월드 와. 이렇게 가거든요. 저도 청년부도 같이 도전하려면 뭐 근데 안 할걸요? 코로나 때문에 뭐 에버랜드 갑니까? 그건 뭐 당장 가는 건 아니니까. 그런가, 뭐 그렇지. 회장이 또 계속 그것 때문에 할까 했는데 그것 때문이라도 또 안 하더라고요. 그래서 왜 안 하지 하다가 화요일쯤에 갑자기 이제부터는 꼭 해야겠다 마음을 먹고 그럼 시작을 했는데 처음에는 솔직히 그거 보상 때문이라도 하려다가 보상은 솔직히 마음에 안 들어오더라고요. 계속 읽다 보니까 뭐 재밌기도 하고 궁금한 부분도 많이 생기고 그렇긴 한데 필사하는 게 참 좋은 것 같아요. 그게 하다 보면은 아는 말씀도 있고 모르는 말씀도 있는데 이게 적다 보면은 들어오더라고요. 그렇지. 천천히 읽게 되지. 천천히 쓰게 되고 또 천천히 읽게 되니까 쓰면서 또 여러 번 보게 되거든요. 그래서 막 머릿속에 많이 남더라고요. 나도 네, 단어 외울 되게 때- 좋은 것 같아요. 단어 외울 때 그렇게 했어. 단어는 그렇게 열심히 외우면서 하나님 말씀은 안 외우는. 아, 제가 짜이론 씨는 저는 사실 저도 안 하고 있었는데 그 어제부터 여자친구가 같이 성경을 읽자고 하더라고요. 그래가지고 부럽다. 어제 읽었는데 사실 어제 읽을 때도 그냥 진짜 이렇게 효로로록 지나갔어요. 그래가지고 좀 묵상이나 이런 것들보다는 진짜 형식을 좀 지켰던 그런 시간이었거든요. 그냥- 사실 이 머릿속에 뭘 읽었나 싶은 그런 생각도 지나가긴 하는데 약간 교과서 읽듯이 그런 건가? 교과서 읽듯이보다 더 빨리 읽었어요. 진짜 그냥 쫙 지나가가지고 빨리 읽은 거. 사실 뭐가 잘 기억이 안 나지만 그래서 이 토론하니까 좋네요. 나를 좀 돌아보게 되고 잘 몰입 안 하고 읽은 거구나. 그냥 네, 이렇게 눈으로 그냥- 이렇게 쓰- 그냥 진짜 집중 안 하고. 네 뭐 읽었는지 기억나요? 당연히 기억나죠. 뭘 읽었는데요? 아는 내용이어서 기억나죠. 아는 거 말고구나. 아는 걸 읽어가지고 그래서 오늘 다시 읽을 때는 좀 이제 정독을 해야겠네요. 그냥 이상입니다. 이럴 때일수록 우리가 매일 말씀 묵상하고 또 이렇게 통독도 좀 이렇게 시도하고 이렇게 해야 되는데 잘 안 되죠. 이게 저- 왜 이렇게 잘 안 되나? 저가 이제 뭐 말하고 싶은 게 있는데 그냥 말하고 싶은데 그냥 말하면 돼. 왜? 예. 저는 진짜 제가 입으로 말하기 부끄러운데 성경이랑 묵상은 진짜 안 하는 편입니다. 저런 취미새들이 되게 입으로 말하기 되게 코로 말하든가. 입으로 말하기 코로나? 근데 요새 더 안 읽더라고요 제가. 원래도 아니고 제가 참- 더 아니고. 이제 이 토론하면서 이게 좀 저에 대해서 느끼는 건데 제가 이때까지 묵상이랑 성경 읽고 하는 걸 좀 보니까 삶이 좀 뭐가 좀 있을 때 하고 뭔가 없을 때는 안 하더라고요 제가. 뭐 어려움이라던가 아니면은 삶에 뭔 일이라도 했던가. 근데 지금 저는 충분히 어렵잖아요. 그런 한번 시도해야 될 것 같은데. 그 기도는 이제 계속 하는 거고. 시험을 몇 번 떨어졌어요. 그리고 이게 이 성경 보고 이 묵상하는 게 진짜 안 되더라고요. 제가 하려고 하니까. 맞지. 나도 진짜 안 돼. 근데 이걸 한다고 뭐 좋은데 이 형식대로만 한다고 이게 믿음이 좋아지는 것인가 저는 잘 모르겠습니다. 그래서 안 한다고. 안 한다는 게 아니고 잘 모르겠어요 이게. 진짜 명분을 겁나 거창하게 만들어놨어. 아니 그래서 진짜 잘 모르겠어요 이게. 나 왜 안 하지? 이 생각이 너무 많이 듭니다. 네가 쓰레기여서 그래. 그런 건가요? 이게 정답이야. 우리가 하나님 말씀 사랑하지 않기 때문이니까. 네. 그럼에도 불구하고 하나님은 우리 사랑하셔서 계속 말씀을 듣게 하시고 예배 자리에 나오게 하시고 이렇게 말씀을 읽고 묵상하라는 압력을 누군가를 통해서 계속 주시잖아요. 이게 큰 은혜예요. 여기에 반응해서 읽고 계속해서 하나님 말씀 접하면서 그 말씀이 얼마나 달콤한지 깨달을 때까지 하나님은 계속해서 옆에서 이렇게 하실 거예요. 그래서 사실 이거 위해서 지금 우리가 이 코너 뭐라 그랬어? 메로나 MC가 모르면 어떡합니까? 언제 코너 이름 바뀔지 모르지만
제가 메로나 24 이거 말고도 몇 개 이름을 생각한 게 있긴 한데 수박바요? 명륜 진사 묵상 명륜 무한으로 무한으로 즐기는 아니, 말씀 묵상. 저희 아들이 지금 그 노래를 혼자서 흥얼흥얼 거리고 명륜 진사 갈비 하면서 그래서 이 시간을 통해서 이제 우리가 중고등부 같은 경우는 큐티 책도 공급해주고 그쵸? 그 설교마다 계속 내일 묵상하라고 이렇게 광고 때도 얘기하고 설교 주제가 올해 계속 반복되는 것 중에 하나가 하나님 말씀임에도 불구하고 이게 잘 안 되죠. 심지어는 제자반 하는 새끼 제자반 하는 지체들도 아가들도 잘 안 하죠. 그게 이제 그래서 우리가 서로 이게 좀 도우면서 하려고 이 코너를 만들었고 그래서 이제 오늘은 이제 시간이 없어서 다 못하겠지만 내일 이제 녹음에 참여하실 수 있는 분들과 함께 내일부터 해서 누가복음 마가복음인가? 누가복음. 아니 누가복음이랬는데. 마가복음. 마가복음일 거예요. 마가복음이에요. 마가복음 이제 쭉 가는데 그래서 내일 녹음할 때는 마가복음이라는 책에 대해서 간단하게 우리가 같이 공부를 하고 그 다음에 마가복음 첫 부분 내일 본문에 대해서 같이 묵상한 걸 좀 나누고 그걸 이제 이렇게 라디오를 통해서 공유해서 여러분이 잘 따라올 수 있게 하려고 하거든요. 그래서 이제 내일 오실 때는 이제 마가복음 1장 몇 절부터 이제 1장 1절부터 14절까지인가? 아무튼 내일 매일 성경 본문이 있어요. 그거를 이제 각자 묵상하고 모이도록 하겠습니다. 근데 저는 갑자기 다시 유턴을 해서 죄송한데 그 말씀을 묵상을 한다라고 했을 때 사실 그게 조금 뭔가 모호한 느낌이 없지 않아 있다라고 생각해. 저도 그렇겠지만 뭐 듣는 사람들도 아마 그렇게 느끼는 사람이 있지 않을까라는 생각이 들거든요. 그냥 자신만의 이렇게 느낀 점만 있으면 되는 건지 아니면 적용점을 세워야 되는 건지 그냥 그런 부분에서 조금 한번 그런 것도 한번 좀 나눠봐야 되겠네요. 오늘 다 나누죠. 예전에 근데 이제 또 내일이면 달이 새로 넘어가는데 큐티 책을 또 저희가 못 받았잖아요. 그러니까 3월달 책을. 그래서 그거를 큐티 책 없이 그냥 성경책으로 하면은 좀 묵상이 힘들고 하니까 어떻게 어디서 뭐라 말해야 되지? 해설 같은 거를 조금 들으면서 하는 것도 좋은 생각이라고. 그래서 이걸 하는 거잖아. 아니면 진짜 그냥 생방송으로 소통하면서 아프리카로? 카카오톡 라이브톡 있잖아요. 그런 것도 있어. 라이브톡을 하면 이제 그게 그 라이브톡에 글을 남기면 그 단톡방에 나와요. 그거 나중에 녹음 끝나고 하면 안 될까? 그렇죠. 그런 방법도 있다. 회의 때 하면 되겠다. 다양한 의견 주시고요. 들으시는 분들도 근데 40분 다 들을까? 이렇게 길게 할 줄 몰랐어. 끼얹을 것 같은데? 난 망했어. 근데 이거 당장 오늘 최대한 빨리 올려야 되기 때문에 오늘 거는 시험 방송이기도 하고 이제 급하게 모였기 때문에 무편집으로 그냥 올리도록 하겠습니다. 최대한 무편집으로 이렇게 최대한. 벌써 10시예요. 그래서 이제 가능하면은 이게 어떻게 될지 모르겠는데 가능하면은 이제 이 사태가 진정될 때까지 그리고 이 사태가 진정되더라도 가능하면은 이제 매일매일 묵상을 좀 이렇게 되는 사람들끼리 모여서 방송을 통해서 나누고 이걸 같이 들으면서 또 말씀을 또 가까이 할 수 있는 이제 우리 공동체가 될 수 있게 좀 활용을 잘 했으면 좋겠고요. 그래서 출연을 원하시는 분은 이제 저에게 연락하시면 됩니다. 중고등부 멤버들이나 이렇게 청년부 누구든지 간에 시간만 되시면 함께 출연할 수 있고요. 보통 한 이 정도 인원이 제일 좋은 것 같아요. 4명? 4명이 5명? 5명. 이렇게. 그럼 제 출연은 어렵겠네요. 네. 아니 뭐 그렇지는 않습니다. 오실 때 꼭 닉네임 짜오셔야 네, 됩니다. 잡으셔야 되고 자매님들이 좀 같이 있으면 좋을 것 같은데. 너무 칙칙하죠. 네, 좀 특별한 방송이 되려면 이제 몇 명 이렇게 텐션 높으신 분들 좀 모아가지고 서랑 가연이 네, 아무튼
그래서 이제 다음 시간에는 그렇게 우리 이제 영상으로 각자 예배 드리고 이제 오후나 저녁에 또 모여가지고 주일날 어땠는지 좀 피드백 나누고 그다음에 누가복음에 대해서 좀 배우고 누가복음 그 본문 각자 묵상해 온 거 나누고 마가복음 여기다 오타를 잘못 써가지고 그렇게 하고 이제 묵상이란 무엇인가 이런 것도 시간 되면 차근차근 이렇게 우리가 또 다루면서 가면 좋을 것 같고요. 그리고 이제 또 여러 가지 주제에 대해서 좀 각자 좀 연구나 고민을 해와서 또 나누는 시간도 하려고 합니다. 아까 말했듯이 이제 신천지에 대해서 좀 얘기하고 우리가 뭐 어떻게 또 대처를 해야 되는가 그리고 이런 우리가 그 코로나 막 시작했을 때 중고등부 예배에서는 그 설교를 제가 했었어요. 그 역병 시대 그리스도인들이 어떻게 이제 어떤 모습으로 초대교회 때 엄청난 역병이 2번 있었는데 그 역병이 지나고 나서 교회가 엄청 성장했거든요. 어떻게 그럴 수 있었나 뭐 이런 이야기들 하고 하도록 하겠습니다. 우리 마치면서 각자 이렇게 어떻게 급하게 모여가지고 첫 방송을 시작했는데 이거 어떻게 될지 몰라요. 나중에 이게 아프리카 1시간 넘을 것 같은데. 이거 다 들어요? 이거 아프리카에서 엄청 우리가 BJ로 이렇게 유명해질 수도 있는 거. 어떻게 될지 모르죠 사람이. 그쵸. 첫 소감과 좀 이렇게 기대 뭐 이런 거 좀. 오늘 얘기 제일 적게 한 회장님부터. 회장 타이밍을 못 껴들겠네요. 저 오늘 이렇게 갑작스럽게 모였는데 그래도 이렇게 우리 교회 예배에 대해서 나누고 또 말씀 묵상에 대해서 나누는데 참 좋았고요. 내일 예배를 집에서 드려야 된다는 게 조금 아쉽지만 드리고 나서 또 라디오를 통해 또 나누거나 카톡으로 나누고 또 주위에 바로 옆에 있는 사람들 있잖아요. 가족한테 또 나누는 것도 좋은 생각인 것 같습니다. 네, 참 유익한 시간이었습니다. 네. 감사합니다. 와. 재미가 없어. 자, 다음 재밌는 사람. 네. 둘째 내가 재밌는 사람. 기대된다. 기대된다. 한자이로 재미를 주지. 한자이로. 네, 저는 부담감 100배. 네, 저도 이렇게 육수님과 토론하는 시간을 갖게 돼서 재밌고 유익했던 시간이었습니다. 끝이에요? 그럼 뭐 뒤 어떻게 얘기할까? 육수님? 네, 일단은 이렇게 정말 일단은 이렇게 정말 다 필요 없는 말이었어. 우리 사랑하는 장교산다 교회 지체들과 모여서 이렇게 얘기하고 말씀 나누고 하는 게 너무 좋았고요. 내일 있을 뭐 예배는 가서 이제 혼자 드려야 될 것 같은데 그게 너무 아쉽지만은 내일 제 출연하고 싶고 그다음에 또 또 이제 이런 토론하면서 많은 것도 알아가면서 참 좋았습니다. 제가 진짜 살면서 제일 기쁠 때가 하나님 말씀 들으면서 이런 게 있구나라는 걸 느낄 때가 제일 기쁘거든요. 그런 걸 한번 또 느낀 것 같아서 너무 좋았고 많이 참여해 주셨으면 좋겠습니다. 네, 감사합니다. 야. 반응이 왜 이러지? 왜 그럴 수도 있지. 장PD님? 저에게는 또 일거리가 늘었네요. 네. 좋아? 오늘 밤에 올라가야 되는데 지금 벌써 10시네? 예, 뭐 밤에 올라가면 저는 밤샘 작업할 겁니다. 네. 많이 그래도 저는 일거리가 생겨서 매우 기분이 좋습니다. 이건 일거리라고 생각하지 않기 때문에. 뭔 소리야? 무편집이라서 이거는 무편집이기 때문에 저는 편집할 때 굉장히 편해요. 그리고 이렇게 또 얘기를 나눌 수 있다는 게 얼마나 기쁜 일인지 모르겠습니다. 저는. 왜냐하면은 말했잖아요. 말하는 거 좋아한다고. 진짜 모르시는 것 같은데. 맞아, 모르지. 또 그런다. 아무튼 네, 그래서 이렇게 얘기하는 것도 매우 좋았고 또 이렇게 기회가 별로 없었어요. 제 주변에 믿는 애들도 없고 뭐 믿는 동갑인 애들도 잘 만나기 힘드니까. 그래서 저는 이런 시간 갖는 것도 되게 좋았고 뭐 내일도 나와서 또 열심히 얘기해 볼게요. 감사합니다. 저희 지금 대본 없이 갑작스럽게 모여가지고 이렇게 했는데 사실은 엉망진창이야. 자료는 제가 준비는 많이 해놨어요. 엄청 이거 보면은
마가복음 개간자료 16페이지, 예배에 대한 자료 12페이지, 신천지 자료 14페이지, 내일 뭐 1시간 동안 해야 돼. 이거 뭐야? 내일 있으면 되겠네. 역병 시대 이거 뭐야? 12페이지 막 이렇게 많은데 얘기를 왜 했지? 내일도 기대해 주세요. 첫 시간이라 가지고 그리고 대본도 없이 그냥 우리 이제 시범적으로 한번 해본 거여가지고 이게 뭔가 싶으실 테지만 이제 점점 진화하는 방송이 되도록 하겠습니다. 네. 재미를 좀 많이 추가해야 될 것 같고 이제 유익함과 좀 정돈된 그런 문제들 그래서 대본을 어느 정도 이렇게 만들어서 다음부터는 진행을 할 거니까요. 여러분 잘 들어주시고 구독과 좋아요 그리고 댓글로 아까 중간에 말씀드렸던 여러 가지 의견들 올려주시고 그리고 게스트로 편집이나 작가로 참여하고 싶으신 분들은 댓글이나 개인적으로 연락해 주시면 함께 하도록 하겠습니다. 이거 몇 시쯤 올라갈까요? 내가 이제 끝이다. 뭐 계속 아 우리 그러면 마지막 인사하고 우리 뭐 마지막 인사 어떻게 할까? 잘 자요. 렛츠 싼다. 쏜다. 이건 자르는 거. 나쁜 싸움. 이것도 안 자를 거야. 자, 우리 그러면 다음 이 시간에 뵙도록 하겠습니다. 안녕히 계세요. 안녕. 안녕.